তা সিনেমার নামের মতোই নতুন মুখ্যমন্ত্রী শুরু থেকেই শুরু করেছেন। কলকাতার বাংলা সিনেমা করতে এসে এমনটাই বলেছেন অনুপম খের। তিনি বলেছেন, মুখ্যমন্ত্রী এখানে যে ধরনের পরিবর্তন আনতে চাইছেন তা সত্যিই প্রশংসনীয়। পিডব্লিউডি টেন্টে অনুপম খেরের সঙ্গে দেখা করেছেন মুখ্যমন্ত্রী শুভেন্দু অধিকারী। সেই প্রসঙ্গ টেনে অভিনেতা পরিচালক বলেছেন, এ রাজ্য একটি সম্ভাবনাময় জায়গা, একে আরো উন্নতির দিকে নিয়ে যেতে চান মুখ্যমন্ত্রী। উচ্ছ্বসিত কণ্ঠে বলেছেন, ২৬ বছর পর বাংলায় একটি সিনেমা তৈরি করতে চলেছেন। এই বিষয়ে অফিসিয়ালি কথা বলেছেন। ২৬ বছর আগে ঋতুপর্ণ ঘোষের বাড়িওয়ালি সিনেমায় অভিনয় করেছিলেন। পাশাপাশি কলকাতায় একটি অ্যাক্টিং স্কুল বা অভিনয় শিক্ষা কেন্দ্র তৈরির ইচ্ছে প্রকাশ করেছেন তিনি। मैंने जो 26 साल पहले बारी वाली बनाई थी ऋतुपर्णा घोष की, अब हम यहाँ पर बना रहे हैं। यहाँ पर स्कूल का निर्माण भी, एक्टिंग स्कूल का भी निर्माण करना चाहते हैं। मुख्यमंत्री जी ने काफी शुभकामनाएं दी हैं। बहुत अच्छी जो चेंज लाना चाह रहे हैं, बहुत ही सराहनीय है। बहुत ही बंगाल को बहुत प्रगति पर ले जाना चाहते हैं, जो कि पॉसिबल है। और हमारी फिल्म का नाम है शुरू से शुरू करते हैं। और मैंने इनको भी यही कहा कि अब शुरू से शुरू करते हैं। आज ऑफिशियली उनको शुभकामनाएं देने और उनको उनसे बताने कि हम ये फिल्म बना रहे हैं।